हेलो गाइस, तो बहुत ही मूल आपको एबार मैंने बहुत ही मूलते कब गए एक हप्ता तो हो गल तो भिडिओ तेने बनवा हुआ ना और बर्तमान तो लकडाउन चल गए तो तार कारण अगर जो हुआ ना भिडिओ ना भाई भिडिओ बनाओ तार कारण आज अलग ऊल गई जगह दिल जा जो जो जगह गई तो मजते शुनी मानने जगह तो मैं बंध कर दिया गम नपाओ कि मानने सब मिसा तो आज गई एक इनफर्मेशन तैने एक ना खोला ना बंध दादाज गई तो खोला आशा करूँ जो खोल थके तो खोला हमारे बेसि भल तो आशा करूँ सब जो भिडिओ तो चाय भल पाए नेक्स्ट जगह जीवन पारे दसटा मान साढ़े दसटा मान कि ना मैंने इघारा बारटा बजे बारा बारू बजे एक ना इघारा ठीक है मैंने बारटा जो बजे तो आज घर पर लेट सके बारटा और महामृत्युं जो रास्ता तो ये मैं इफाले जाए तो ये भाला है फल भाला कोई नहीं है यहाँ पर, सिर्फ क्या है, कोई नहीं है, सिर्फ मैं हूँ और मैं हूँ और मैं। खाली रास्ता बाकी एक ना पथार बाकी एक ना सिर्फ यहाँ पर सिर्फ मैं हूँ और मैं हूँ। राति गुजरे भल लगे राति ना गुजरे ने बहुत धुनिया के भल देखा कारण मैं बहुत दूर लगे तो एक ना तो दो साल बाद आ रहा हूँ यहाँ पर
और ऐसे भी मतलब पसंद भी थी कि बहुत अच्छा है वही। और फाइनली पाई गलो जगह सुम ना सुम यू मैं गेट सिस्टम आस तो पार्क लैसे पार्किंग पैसा दी से जाम तो किसान रूल दी से आगर निचि ना आगर जो आसे तो सब चेन्ज कर रूल क्या कभी दी से गा धुब नारे क्या कभी ढेर आसे ठीक है चाय देखिए गई आसो ऊपर उठ लगे देखा आसो रास्ता थके পাই গলো ফাইনালি মজা এইটো দেখছে না আপনাদের এইটো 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 দেখাই আছো গোটে মানে এখানে ইয়াত উঠি কেনে গোটেই এলাকা দেখা পাই আছে একেবারে আমি ওপর আইসো তেলাপি ওপর আছে এইটো তো ইয়াত ইয়াত রাস্তা দেখা নাই বর্তমান লাগে তো না যাও আর তো ইয়ালে কি আইসো এইটো ডাইরেক্ট পয়সা যে রোদ তো ন ভয়তে অহা নাই চাই ইয়াতে তাতে দেখি আছে কিটা মজা হচ্ছে মজা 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 হচ্ছে এ না গাধা কজি তুকি দেখাছো মই আমি আপনা যাওগে আর বিমানে তো উপর নাহিলে বড় তলতে আছে এইটো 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 উপর নাহিলে ভয়তে তাহলে জখলাও যাবলে কম জুড়ি কানে নাহিলে উপর তলতে থাকিলে আমি যাওয়ার ইয়াতে লেক হয় এইটো তো আহিব পারে কিন্তু মানুষ বহুত কম থাকে রিক্স লই লাভ নাই আর যদি কোনোবা ভয় খায় মরিব কারণে তো নাহিলে হল তো ইয়াত আর তেনেকা নামিব নালাগে আর ইয়াত নামার কারণে মানে মানাও করে আছে কারণ বহুত দ দ আর প্রায় দুই তিনজনমান চারজনমান থাকে জানা মতে তো তেমন মানুষ মরছে ইয়াত মানে গা ধুব গে আর কারণ বহুত দ ন তো নীলা নীলা মানে গমে পাই কি দ হব তো তার কারণে কারণ এবছর বার কিনা কিনি বান্ধি দিছে যত পার্কিংয়ের টিকিট কাটলে তো গম পাওয়া যাব মানে গম পাব ইয়াত কি কি নিয়ম আছে কি কি নিয়ম নাই তো ফাইনালি তো ইয়ার যাব ললো আর তো তাকে আমি হাইওয়ে হয়ে যাম সাকে তো দেখা যাব আর কি হয় যোন আইছে মানে লগরজন আইছে আর দাদাজন আইছে হ্যাঁ তো ইয়াতে তো মানে প্রত্যেকবারে রাস্তা মিস্টেক করে ইয়াতে এটা তারপরে ওলাই কিনে মানে ইয়াতে সিধাও গোলকে এফালে মানে আকৌ সিহঁতক এইফালে পৰা মাতি লৈ আছো যে নহয় রাস্তা ইফালে হয় ইফালে আকৌ এতিয়া আহিছে আকৌ অথনীয়খিনিতে সিধা গোল গোল এইফালে বেলেগ ঘৰত পালেগে আকৌ তারপরে ফোন করে মাতি লৈছো যে এড্রেছ নহয় এইটো রাস্তা এনেকৈ এনে মানে দুই তিনবার কেদে আসা মিস্টেক করছে তো মানে দুবছর আগতে আসছিল ন তো রাস্তাটি মানে মুখে মনত নাই তো এগেন নেপথ চালো তো নেপথ দেখাতে এইটো হয় রাস্তা ঠিক আছে মানে এটা আছে তো তাতে অলপ মানে অত অধীন থাকে অধীন থাকে না মানে তিনবার ভাবিছো আর
এনেকুৱা পথাৰবোৰ ভাল লাগে মানে এনেকুৱাতে নাজানো কি নাম কৰে তো এনেকুৱা মানে আপোনালোকৰ থাকিলে অলপ মানে কিবা এটা মানে ভাল লাগে আৰু এটা ভাল ফিল লাগে আৰু চব পথাৰতে নহয় চাগে এইটো মানে চব পথাৰতে নহ'ব তেনেকুৱা তো কাৰণ আমাৰ এতিয়া থকা যিবোৰ ঘৰ আছে তাৰ তেনেকুৱা কিমান হ'ব লাগে তো ফাইনালি আহি পালোঁ তো লোকেশ্যনটোৱে এনেকুৱা জেগা তো মানে ট্ৰেইনো আলি আলি আৰু তো দেখাই আছোঁ আপোনালোকক আৰু ইয়াতে তাত বহুত বেয়া কিবা কৰি দিছে মানে য'ত পেইণ্ট কৰিছে তাৰ ওপৰতে মানে কি পষ্টাৰ লগাইছে কিবা টাইপৰ পষ্টাৰ লগাইছে এইটো চব এইবোৰ কিবা কিবি পষ্টাৰ চষ্টাৰ লগাইছে কিমান নিচিনাকৈ তাত পেইণ্ট কৰিছে তো পেইণ্ট কৰিছে মানে কি অলমষ্ট পইচাটো খৰচ হৈছে না তাতে আকৌ সিহঁতে এইবোৰ কোনে নাজানো আৰু কোনে কি কৰিছে তো মানে কিবা কিবি পষ্টাৰ লগাই দিছে এইটো ভাল লাগিছে দিৱালী নাইচ কাপলছ তো দেখাই আছোঁ আমাৰ দুজন গৈ আছে ব্ৰিজৰ তলত ইয়াতে আঁকিছে ভাল ভাল পেণ্ট ধুনীয়া নহি প্যাৰ কাহিলা ই পৰিয়াত আহিছিলোঁ ঠিকে আছে মই পাছ অ'পেন আৰ্ট গেলেৰী এইবোৰ চাওক মজা চিউ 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 ফটো উঠিব পাৰিবি কোনোবা কোনোবা আহিলে আহিব পাৰিব এইবোৰ যোনে আঁকিছে সিয়ে জানে আৰু কি চিম্বল এইবোৰ কি চিম্বল নাজানো আৰু তো আমি ইয়াৰ পৰা যাব ল'লোঁ তো যাওঁ আৰু ঘৰ যাওঁগৈ মানে হৈ গ'ল ফটো উঠিলোঁ তো কোনোবা যদি ফটো চাব ইচ্ছা হয় বা কেনেকুৱা হৈছে তো চাব কাৰণে ইচ্ছা হ'লে মই ইনষ্টাগ্ৰামত চেক কৰি কিনে চাই ল'ব তো নামটো তাতে মই দি দিম লিংক দি দিম ডিছক্ৰিপশ্যনত তো তাতে চাই ল'ব পাৰিব চেক কৰি ল'ব পাৰিব আৰু এইবোৰে পষ্টাৰ সেয়া ইয়াতো আঁকা আছে ইয়াতে সেইফালে আঁকা আছে তো চাই যাওক সিফালে যদি ভাল হয় তো ফটো উঠিম সেইফালে যদি ভাল নহয় তো ফটো নুঠো আৰু তেনেকুৱা তো আশা কৰক চবে যাতে চাই ভাল পাওঁ ভিডিঅ'টো আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব ফটোবোৰ চাবৰ কাৰণে আৰু আপডেটৰ ডেইলি আপডেটবোৰ তেনেকুৱা ফটো কিবা চাব হ'লে বাই বাই